హలో, నమస్తే తమ్ముడు. కొత్తగా వుడ్ కటింగ్ నేర్చుకునే వాళ్ళకి కొన్ని జాగ్రత్తలు. ఇవి ద్వారబంధరాల కొయ్యలు. వీటిని కట్ చేస్తాను చూడండి. కటింగ్ చేసేటప్పుడు కొన్ని జాగ్రత్తలు చెప్తాను. మిషన్ రన్నింగ్లో కట్ చేసేటప్పుడు అటు ఇటు ఊపడం లేదా రన్నింగ్లో వెనక్కి లాగడం, ఇటువంటి పనులు చేస్తే చాలా ఫాస్ట్గా వచ్చి కాళ్ళు చేతులు తెగే అవకాశం ఉంది. కొత్తగా నేర్చుకునే వాళ్ళు చాలా జాగ్రత్తగా కట్ చేయాలి, నేర్చుకోవాలి. ఇది గీతకర్ర, దీంతో మార్క్ చేసుకొని గీత ప్రకారం చిన్నగా కట్ చేయాలి. కొత్తగా నేర్చుకునే వాళ్ళు తొందరపడకండి, చాలా జాగ్రత్తగా కట్ చేయండి, నేర్చుకోండి.